가게 안에 못 들어가요, 아가씨들. 거리두기 때문에. 거리두기 때문에 안 돼. 네? 야, 나 지금 흥분 상태다. 빨리 올라. 뭐라고? 흥분아, 진짜. 야, 내가 지금까지 수많은 빈티지를 갔는데 이렇게 이쁘고 싼데 처음. 진짜 까무라치. 가만. 일로 와봐, 일로 와봐. 내가 픽해둔 게 있단 말이지. 이쁘지 않아? 아, 닌 빨간색처럼 추울 듯. 얇은데? 얇게 나. 근데 아씨. 한번 입어볼까? 그리고 이거 개 이쁘지 않음? 아니 근데 내가 본 호피 치마 중에 제일 예뻐. 니한테 보여줘. 그렇긴 할 것 같아. 아이. 맞네, 좀 기네. 헐, 야, 이거 너무 에반가? 이게. 이거 그거다. 해리포터 그 교정쌤. 어때? 해리포터 교장쌤 룩. 봐야겠어. 근데 너무 예쁨. 어떡하면 좋냐? 좀. 이렇게 세트. 야, 완전 큐티스 끝판왕이야. 너무 격정적이고. 오 마이 갓. 오 마이 갓. 이건 약간 NCT 후디 망했을 때. 야, 이 귀여운데. 어머 이거 뭐야? 어머. 아, 근데 큐티한디? 아니? 사고 싶나? 당연하네. 와. 아니 근데 내가 이거 항상 느낌이 달라져. 이게 뽕이 뽕을 빼야 되나? 아니? 그냥 이상한데. 와씨. 들어는 갔다고. 어이. 엉덩이인가 여기 이렇게. 이거 엉덩이 아니야? 똥을 못 싸서 이거. 어제 썼다며. 잠시만. 못 썼어. 한 번 썼지. 근데 어때? 위에 뭐 입을 건데? 이게 뭐 이런 거 입어야지. 이것도 나쁘지 않은데 이것도. 넣어봐. 맞아. 아 힘들다. 이걸 이따 살 빼야 될 것 같은데 숨이 안 쉬어져. 뭐가 나와 아까 거랑 비교했을 때? 아까. 아깝게 나가. 응. 이는. 양말을 왜 도대체 핑크색으로? 넌 약간 뭐라 해야 될까? 늦었지?
사모님의 한 사촌 동생쯤 되는. 이 패션 어떻게 생각해? 원종. 근데 나쁘지 않지? 모르겠다. 아까 이쁘지 않나? 이 위에 다 색깔이. 그래라. 오케이. 그래도 다 했어. 근데 너무 체크. 이 남자는 조져버렸어요. 가자, 마지막. 근데 바지 15,000원이었는데 어, 그 셋업 35,000원이잖아. 어. 근데, 근데 45,000원 달라 했다. 어. 5,000원 깎아줬네. 아, 진짜? 35,000원 달이 15,000원이야. 근데 5만 원이. 아, 맞네. 뭐야, 착한 사람이잖아. 야, 이거 옷 장난 있어. 안 되는데 좀 미쳤나봐, 내가. 일단, 이 건물을 가면 돼. 우와. 냄새 난다고? 이거. 우와, 얘네 다 왔네. 근데 바로 옷 사러 오는데. 빈티지 뮤지엄. 이거. Bells ring, are you listening? In the lane, snow is glistening. 코난 인형 사줄까? A beautiful sight. We're happy tonight, walking in a 완전 귀염뽀짝한 베이커리. 안 씻었어요. 더러워요. 나는 씻었어요. 깨끗해요. 씻은 얼굴이 왜 이렇게 더럽죠? 뭐? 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 내 입술 보였을까요? 좀 닦아야겠어. 너무 행복해요. 누웠어요. 얘들 아무것도 안 할 거예요. 코끼리를 소개할게요. 이름은 끼리. 제 시다발이에요. 얘가 잘못하면 이걸 확 뽑아버리면 돼요. 지금 두찜을 시켜서 기다리고 있음. 이건 해줄게. 오 마이 갓. 당면 so sexy. 이건 로크 앤 키? 락 앤 키! 그 뜻이었구만. 락 앤 키를 시청하면서 맛있게 찜닭은 냠냠뇸냠 옴뇸뇸 해볼게요. 시작! 헤이! 기다려봐, 아직 각을 못 잡았다. 다리에 끼어있는데. 어떻게 했어? 몰라. 어! 왜? 나 뒤에 뭐 봤음. 뒤에 주고 있어봐. 이거 넣을 줄 알아. 아니 너 뒤에 뭐 있었다니까? 개 무서웠어. 오마이갓. 봐봐 뒤에 누구 있다니까. 개 무서워.
오마이갓. 뭘 샀는지. Is this 바지 체크 바지 so pretty. 찾아. 일단 요거는 15,000원이었고 이거는 아주 예쁜 체크예요. 어디든 받쳐 입으면 아주 핫걸 영국. 요거는 이제 자켓이랑 요렇게 세트인데 이게 원래 35,000원이야 이 세트. 너무 싸. 근데 아주머니가 아주 이쁘시던데 이 세트 35,000원이랑 이 요거 15,000원에서 합해서 35,000 더하기 15,000원인데 그냥 45,000원에 주셨어. 그리고 이건 지금 꺼내면 좀 곤란한데 완전 예쁜 캐스미어 블랙 코트 샀는데 이거는 캐시미어가 7만원. 이건 그렇게 싼 건 싼가? 캐시미어 치고 아무튼 베니쉬. 스무디에 미친 자. 나 지금 바지 벗고 있잖아. 위에만 찍고 있다. 응. 내 설거 교복 같기도 하고. 닥쳐라. 입기 싫어지게. 오야 이 잠옷 제법 어울리는데. 뭐? 니 너무 화각이 짧아서 한눈에 안 당긴다. 뭐가 짧아? 화각. 거꾸로 입었다. 돌려. 야, 그게 멋이라는 거야. 약간 이제 영국 말 너무 많이 했다. 스웨덴 쪽 북유럽 쪽인데 상류층 여성들이 즐겨 입을 것 같은 그런 진짜 웃기다. 세련미 넘치는 체크예요. 절대 이게 35,000원 보이지 않는다는 게 포인트. 피니쉬. 이 정도에서 오케이. 지금 딸기 스무디 기다리는 중. 내 광대가 와. 더 클걸? 아니 아무리 웃어도 얼굴이 안 커지네. 누가? 네가? 아니 스노우 필터. 야 조용히 해. 이렇게 이거 해도 안 일반인 벌려져. 척해라고. 일반인 척. 나 이 헤어라인 너무 보기 싫어요. 됐어. 왜냐면 지금까지 그지 같은 얼굴만 보여줬기 때문에 마지막엔 이걸 써야 돼. 누구한테 보여줄 건데? 브이로그. 딸기 스무디 드디어 왔다고. 내가 원하던 맛 이거잖아. 내가 원하는 게 이거잖아. Delicious. And she's 크로스랑 like 색깔 컬러. 땡. 빵댕 스커리. 저는 빵댕이 돌려주세요. 진짜 이거 자기가 스스로 돌려야 돼. 아이패드로 베그스. 지글지글 짝짝 보글보글 짝짝 지글짝 보글짝 지글보글 짝. 이거 왜 이렇게 뽑아? 네, 맴. 와, 화면에는 괜찮게 나오네. 그러니까 얼굴 작게 나오고. 셀카 모드로 찍어. 싫어. 하고 했는데도 안 하는데. 영과 일의 힘을 합쳐 와, 자연스럽게 나도 그래서 이거 겁나 띄워가지고. 미래를 움직입니다. 와, 개빡치. 현대모비스
무겁다. 땡. 순대전골, 알차 순대전골. 예. 솔로지요. 맛있겠지? 나부랑이도 왔어요. 당면 이건지 먹어보고 당면 이거는 안 먹어봐. 완전 옛날부터 기다리고 기다렸던 순대전골. 물 불까? 됐다. 좀 더 넣어줘.